that could be implemented with the transport layer protocol in order to transfer our data or transfer our calls or signals and whatever it is with the mobile communication or the mobile computing devices. That's what we discussed in the Saturday class, right? So what is a traditional TCP and how, what are all the mechanisms that are used with the traditional TCP for regulation of the congestion control or the traffic over the network in order to smooth convey of our information from one communication node to the another communication node. And other than that, what could be the disadvantages of the traditional TCP mechanisms with the slow start and the fast retransmit or the recovery mechanisms? So how we are going to improvise the traditional TCP mechanism? Okay, so the three standard mechanisms we've been discussed mainly, that is the main standard improvisations that have done with the TCP of normal standard communication network. Those are nothing but the indirect TCP, snooping TCP, and the mobile TCP. We discussed about those three things. Other than those three standard mechanisms, the other protocols which could be used with the traditional TCP as an improvisation methods, we also discussed about them. So those are nothing but the selective retransmission, okay, transmission with phrasing, and also the acknowledgement, that is nothing but multiple transmissions. So those three mechanisms we have discussed with the TCP, right? So with that, we have been computed that the fourth unit has been completed, but actually by mistakenly, I've overlooked the syllabus regarding that. The fourth unit is concerned not only with the TCP protocol, that is the transport control protocol for the mobile IP communication, it also concerned with certain database issues related to the mobile communication. Right, so we are being reminded with the part two of the fourth unit. Just we didn't complete the fourth unit. Fourth unit is also being considered with the second part, which is completely different with the transport control protocol, okay, which is the database issues that we have. That is nothing but how the data is going to be stored in the mobile communication, how the data will be get managed, how it is going to be get retrieved, how it is will be sent on, and how the data management will be done on the mobile communication. That regards with the database issues. Okay, so that we will see. So we are going to be discussing only the fourth unit itself. So please keep a note. We are still in the fourth unit. The first part of the fourth unit concerns with the transport control protocol or the mobile transport layer. That is, while we are doing the mobile communication, how the transport layer aids for the mobile communication, what are all the additional mechanisms that you are going to implement for the mobile communication. So what is the communication? What is the difference between the mobile communication and the normal communication? And how you are going to implementing the MAC layer for communicating our data or establishing the logical connection between the two communicating parties, and how you are using the IP, existing IP facilities in order to execute the network connectivity in between the two communicating parties, that is mobile IP, and how you are going to transfer the data using the transport layer protocol for the mobile communication. That regards with the topic that we have discussed until now. Number 88, please mute yourself. There's a background noise at your point. Number 88. Right. So now we'll go with the database issues. Okay. So in the next unit, we will be concerned with the data dissemination and the synchronization. Before that dissemination and the synchronization, first we'll see how the storage concerns and the storage issues will be there with the mobile communication. Thereafter, we'll be discussing with the operating systems that are used with the corresponding what is called as mobile communication, that is mobile computing devices, what are all the number 88, the warranty number 88. Ask them to mute themselves. So noise is coming from there onwards. Right. So we'll be going with the database issues, right? So, are you able to see the screen?
Okay, I'm kicking out 88. Right. So we are concerned with the database issues regarding the mobile communication. See, already you know about what is a database, and we'll be seeing that what concerns with the mobile. I mean, how the database will be get concerned with, and how the data will be get managed with the mobile communication. As already you know that database is nothing but a collection of the related records, right? Systematically arranged or logically arranged records, and this particular data will be stored in a specific manner, that is a systematic logical setup will be arranged in order to store our data in the form of tables, so that is nothing but the rows and the columns and whatever it is, in the form of records or tuples you are going to store in the information, that you already know that, right? Because you already studied the database communication system, database management system, right? You already database management system chadivunnaru kabatti already database ante ento telusu. మనం డేటాని ఎలాగ మనం డేటాబేస్ లో స్టోర్ చేస్తామో మీకు అందరికీ తెలుసు, రైట్? సో ఇట్స్ అ సిస్టమాటిక్ అరేంజ్మెంట్ ఆర్ లాజికల్ అరేంజ్మెంట్ ఆఫ్ ద డేటా, రైట్? ఇట్ ఈస్ గోయింగ్ టు బి స్టోర్డ్ ఇన్ అ డిఫరెంట్ లాజికల్ వే, అండ్ ఆల్రెడీ యూ నో దట్ హౌ డేటాబేస్ ఇస్ అరేంజ్డ్ ఇన్ డిఫరెంట్ స్కీమాస్, లాజికల్ స్కీమా, ఫిజికల్ స్కీమా, అండ్ రిలేషన్ స్కీమా, అండ్ ఆల్ దోస్ థింగ్స్, రైట్? సో ఫర్ కమింగ్ టు దిస్ డేటా ఆన్ ద మొబైల్, వాట్ కన్సర్న్స్ ఆర్ వాట్ ఇస్ ద రిలేషన్షిప్ బిట్వీన్ దిస్ డేటాబేస్ అండ్ ద మొబైల్ మొబైల్ సిస్టమ్. సో మన మొబైల్ సిస్టమ్ కి డేటాబేస్ కి కనెక్షన్ ఏంటి అని అంటే, ఆల్రెడీ యు నో దట్ యూఆర్ గోయింగ్ టు యూజ్ మెనీ మచ్ మోర్ డేటా విత్ ఇన్ ద మొబైల్. మొబైల్ లో కూడా మనం చాలా డేటా వాడుతూ ఉంటాం. సో ఎవ్రీ టైమ్ యూఆర్ నాట్ గోయింగ్ టు కనెక్టెడ్ విత్ ద ఇంటర్నెట్, ఇజంట్ ఇట్ ఆర్ నాట్? సో ఇంటర్నెట్ కి మనం కనెక్ట్ అవుతాము, ఇంటర్నెట్ కనెక్షన్ లేకుండా కూడా మనము డేటాని మొబైల్ లో యూజ్ చేస్తూ ఉంటాం. సో విల్ బి హావింగ్ ద డేటా ఆన్ ద మొబైల్, అండ్ ఆల్సో data that is going to be accessed from the internet network నుంచి మనం యాక్సెస్ చేస్తూ ఉంటాము, అలాగే మన మొబైల్ లో ఉన్న డేటా కూడా మనము యాక్సెస్ చేస్తూ ఉంటాం. సో ఎవ్రీ టైమ్ యు ఆర్ నాట్ బీయింగ్ కనెక్టెడ్ టు ద సర్వర్, సో యు ఆర్ గోయింగ్ టు బి యాక్సెసింగ్ ద డేటా విచ్ ఇస్ స్టాటిక్ ఆల్సో. సో డైనమిక్ గా మన సర్వర్స్ నుంచి రిట్రీవ్ చేయడమే కాదు, మన మొబైల్ లో మన డేటాను కూడా మనం యాక్సెస్ చేస్తూ ఉంటాం. సో ఫర్ దాట్ వన్, హౌ యు ఆర్ గోయింగ్ టు యాక్సెసింగ్ ద ఇన్ఫర్మేషన్ ఈవెన్ దో యు ఆర్ నాట్ బీన్ కనెక్టెడ్ విత్ ద నెట్వర్క్? నెట్వర్క్ తో కనెక్షన్ లేకుండా కూడా మన ఇన్ఫర్మేషన్ మనం ఎలాగా యాక్సెస్ చేయొచ్చు? ఐ మీన్ అంటే మొబైల్ డేటాని యూజ్ చేసుకోవడం కానీ, ఇంటర్నెట్ కనెక్ట్ అవ్వడం కానీ, ఇవన్నీ ఏమీ లేకుండా మనం మన డేటాని మనం ఎలాగా యాక్సెస్ చేసుకుంటూ ఉంటాం? హౌ యూఆర్ గోయింగ్ టు డూ? సో హౌ యూఆర్ బీన్ క్యాషింగ్ ద ఇన్ఫర్మేషన్ ఆన్ ద డివైస్? డివైస్ లో స్టోరేజ్ కి మనం ఏం వాడుతూ ఉంటాము? హౌ ద డివైస్ ఇస్ గోయింగ్ టు బి స్టోరింగ్ ద డేటా అంటిల్ అండ్ అన్లెస్ ఇట్ ఇస్ బీన్ కనెక్టెడ్ టు ద నెట్వర్క్ ఆర్ నాట్ కనెక్టెడ్ విత్ ద సర్వర్? సర్వర్ కి కనెక్ట్ అవ్వకుండా, నెట్వర్క్ కి కనెక్ట్ అవ్వకుండా ఉన్నప్పుడు మనకి మొబైల్ డివైస్ మీద ఇన్ఫర్మేషన్ ఎలా స్టోర్ అయి ఉంటుంది? And how you are going to be accessing or you are going to retrieving the information while we are connected with the server? Server to connect ayunte manaki mobile lo data ela untundi? How you are going to manage, how you are going to caching, or you are going to be storing or memorizing the data when you are not connected with the server? That is concerned with the database and the mobile. So appudu manam database ki connect ayyuntam, whether it is the database on the mobile ఆర్ డేటాబేస్ ఆన్ ద సర్వర్స్. సో అది మన మొబైల్లో డేటాబేస్ అయి ఉండొచ్చు, లేదంటే సర్వర్లో డేటాబేస్ కూడా అయి ఉండొచ్చు. సో ఇక్కడ మనం ఏం చేస్తాం? సో సర్వర్ కి కనెక్ట్ అవ్వనప్పుడు మనం మనం ఏం ప్రొసీజర్ ఫాలో అవుతూ ఉంటామంటే, వీఆర్ గోయింగ్ టు క్యాష్ ఇన్ ద డేటా. క్యాషింగ్ ఇస్ నథింగ్ బట్ టెంపరీ స్టోరేజ్ ఆఫ్ ద డేటా విత్ అవర్ మొబైల్ డివైస్. సో మన మొబైల్ డివైస్ లో మనం టెంపరీగా డేటాని స్టోర్ చేసుకుంటున్నాం ఇన్ సమ్ బఫర్స్ అండ్ వాట్ ఎవర్ ఇట్ ఇస్. బట్ దాన్ని మనం ఇప్పుడు ఏమంటున్నాం అంటే క్యాషింగ్ అని అంటున్నాం. సో వాట్ ఈస్ నథింగ్ బట్ సెలెక్టింగ్ అ పర్టిక్యులర్ డేటా ఆర్ సేవింగ్ అ కాపీ ఆఫ్ డేటా విచ్ ఈస్ గోయింగ్ టు బి అ పార్ట్ ఫ్రమ్ ద కలెక్షన్ ఆఫ్ లార్జ్ డేటాబేస్. సో మొత్తం డేటాని మనం స్టోర్ చేసుకోకుండా ఓన్లీ పార్ట్ ఆఫ్ డేటాని మనం ఏం చేస్తామంటే, ఒక కాపీ సేవ్ చేసుకుని మనము స్టోర్ చేసుకుంటూ ఉంటాం. సో దట్ పర్టిక్యులర్ డేటా ఇస్ గోయింగ్ టు బి ద క్యాషెడ్ డేటా ఇస్ గోయింగ్ టు బి హోడెడ్. ప్లీజ్ నోట్ ద నేమ్ కాల్డ్ అస్ హోడెడ్ the cached data, that is the saved data, the part of the data which is being hoarded on the mobile device database. Mobile device ki sambandhinchina database lo manamu dani hoard chestam. Okay, so ikkada em jarugutundi hoard chesinappudu, what is the hoarding is going to be meant for? Hoarding ante meeku em jarugutundi anunte, even the particular device is not been connected to the network, it is going to be accessing you or making you to access certain part of the data on the server or the database. Meeku kavalsina data ni ledante a copy of data aithe meeku cache chestunnaro,
మీరు క్యాష్ ప్రాసెసర్ లో సేవ్ చేసుకున్నారో అది యాక్సెస్ చేసుకోవడానికి మీకు ఆ హోర్డింగ్ ప్రొసీజర్ యూజ్ అవుతూ ఉంటుంది. దర్ ఈస్ నథింగ్ బట్ హోర్డింగ్ ఈస్ నథింగ్ బట్ అ ప్రాసెస్ ఆఫ్ స్టోరింగ్ యువర్ క్యాష్ ఇన్ కాపీ ఆఫ్ డేటా అండ్ ద డేటాబేస్ ఆఫ్ ద మొబైల్. మొబైల్ లో ఉన్న డేటాబేస్ లో మీరు సేవ్ చేసుకున్న క్యాష్ కాపీ ఆఫ్ డేటా ఏదైతే ఉందో అది మీకు డేటాబేస్ లో స్టోర్ అవుతుంది. ఓకే, సో ఈ హోర్డింగ్ ప్రొసీజర్ వల్ల ఏం జరుగుతుందంటే మన నెట్వర్క్ కి కనెక్ట్ అవ్వనప్పుడు మనకి మనకు కావాల్సిన డేటాను యాక్సెస్ చేసుకోవడానికి ఇట్ విల్ బి హెల్పింగ్. సార్ ఈ హోర్డింగ్ ప్రొసీజర్ ఇస్ గోయింగ్ టు బి హెల్పింగ్ విత్ దట్ పర్టిక్యులర్ ప్రొసీజర్. ఓకేనండి, రైట్. సో మీకు ఆల్రెడీ తెలుసు మీరే మొబైల్ చాలా బాగా వాడుతూ ఉంటారు. సో యాక్సెసింగ్ ఉన్నప్పుడు మనం ఇన్ఫర్మేషన్ ఎలా వాడుతూ ఉంటాము, ఐ మీన్ నెట్వర్క్ యాక్సెసింగ్ ఉన్నప్పుడు, సర్వర్ కి కనెక్ట్ అయి ఉన్నప్పుడు, సర్వర్ కి కనెక్ట్ కాకున్నప్పుడు కూడా మనకి కొన్ని యాక్సెసింగ్ ఏమేమి వస్తూ ఉంటాయి. ఆల్రెడీ డౌన్లోడెడ్ సిస్టమ్, ఐ మీన్ డౌన్లోడెడ్ రింగ్ టోన్స్ కానీ, డౌన్లోడెడ్ కొన్ని ఫోటోస్ కానీ కొన్ని మనం యాక్సెస్ చేస్తూ ఉంటాం. బట్ ఆర్ నాట్ గోయింగ్ టు బి కంప్లీట్లీ సేవ్డ్ ఆన్ ఆర్ మొబైల్. సమ్ ఆర్ గోయింగ్ టు బి సింక్డ్ విత్ ద నెట్ నెట్వర్క్ తో కూడా మనం సింక్ చేసుకుని ఉంటాం. బట్ మనం ఆల్రెడీ కొన్ని కాపీస్ మనం సేవ్ చేసుకున్నాం కాబట్టి వి ఆర్ ఏబుల్ టు సీ ఈవెన్ దో యు ఆర్ నాట్ బీన్ కనెక్టెడ్ విత్ ద నెట్వర్క్. ఓకేనండి, సో దోస్ సార్ట్ ఆఫ్ థింగ్స్ ఆర్ బీన్ డన్ విత్ ద ప్రొసీజర్ కాల్డ్ యాజ్ హోర్డింగ్. హోర్డింగ్ ఈస్ నథింగ్ బట్ ద సేవింగ్ ఆఫ్ ద క్యాష్డ్ కాపీ ఆఫ్ డేటా ఆన్ టు యువర్ మొబైల్ డేటాబేస్. మొబైల్ డేటాబేస్ లో సేవ్డ్ క్యాష్ కాపీ ఆఫ్ డేటాని మీరు సేవ్ చేయడాన్ని అంటే అరేంజ్ చేసుకొని ఉండడాన్ని హోర్డింగ్ అని అంటాము. సో బికాస్ ఆఫ్ విచ్ యూ కెన్ యాక్సెస్ సమ్ పార్ట్ ఆఫ్ ద డేటా ఈవెన్ దో యూ ఆర్ నాట్ బీన్ కనెక్టెడ్ టు ద నెట్వర్క్. ఓకేనండి, సో మనకు తెలుసు మన నార్మల్ గా మనం మొబైల్ వాడుతున్నప్పుడు ఇవన్నీ జరుగుతూ ఉంటాయి. బట్ యు ఆర్ నాట్ అవేర్ దట్ వాట్ ఈస్ హ్యాపెనింగ్ ఎట్ బిహైండ్ బ్యాక్గ్రౌండ్ లో ఏం జరుగుతుంది. ఏం జరిగితే మనము కొన్ని నెట్వర్క్ కి కనెక్ట్ అవ్వకపోయినా మనం యాక్సెస్ చేసుకుంటూ ఉంటాము, కొన్ని కనెక్ట్ అవుతూ ఉంటాయి, కొన్ని చూడగలుగుతాము, కొన్ని మనకి వెబ్ పేజ్ లో కూడా ఫ్రంట్ పేజ్ కనపడుతూ ఉంటుంది. మనం మళ్ళీ రిఫ్రెష్ చేస్తానో నెక్స్ట్ పేజ్ కి వెళ్తేనో వెళ్ళదు, ఎందుకు మన నెట్వర్క్ కనెక్ట్ అవ్వలేదు కాబట్టి. బట్ మనకి ఫ్రంట్ పేజ్ మనకి ఎలా కనపడుతుంది ఈవెన్ దో యు ఆర్ నాట్ బీన్ కనెక్టెడ్ టు ద నెట్వర్క్? బికాస్ ఆఫ్ దిస్ పర్టికులర్ హోర్డింగ్ ప్రొసీజర్ అట్లీస్ట్ ద పర్టికులర్ హోమ్ పేజ్ ఆర్ ద పేజ్ దట్ వీ హావ్ బీన్ ఓపెన్ ఎర్లియర్ బిఫోర్ ద నెట్వర్క్ హ్యాస్ బీన్ డ్రాప్డ్. ఐ మీన్ మన నెట్వర్క్ కి డిస్కనెక్ట్ అయ్యే ముందు ఏ పేజ్ అయితే ఓపెన్ చేసామో ఆ పేజ్ వరకు మనకి అక్కడ కనపడుతూ ఉంటుంది. వై? బికాస్ ఇట్ ఈస్ ద వన్ విచ్ ఈస్ బీన్ క్యాషీడ్ అండ్ హోర్డెడ్ ఆన్ టు అవర్ మొబైల్ డేటాబేస్. మొబైల్ డేటాబేస్ లో మనకి అది సేవ్ చేసుకున్న కాపీ కాబట్టి మనకి అది కనపడుతుంది. దాన్ని బట్టి రిఫ్రెష్ చేసి దాన్ని మళ్ళీ మనం యాక్సెస్ చేయాలి అని అంటే దాన్ని లింక్అప్ చేసుకోవాలి వేరే పేజ్ తో అంటే మనకి జరగదు. అంటిల్ అండ్ అన్లెస్ వి బీన్ కనెక్టెడ్ టు ద సర్వర్ ఇట్ వోంట్ బి గెట్ లింక్డ్ అప్ విత్ ద నెక్స్ట్ పేజెస్. ఓకేనండి, సో కమింగ్ టు ద డేటాబేస్ హోర్డింగ్. సో డేటాబేస్ హోర్డింగ్ ఎక్కడ జరుగుతుంది అని అంటే అప్లికేషన్ టైర్ దగ్గర. మనం ఏదైతే అప్లికేషన్ ఓపెన్ చేస్తున్నామో, వెదర్ ఇట్ ఈస్ వాట్ ఈస్ కాల్డ్ యాజ్ ఏ ఫోటో యాప్ ఆర్ ఎడిటర్ యాప్ ఆర్ ఆ నోట్ ప్యాడ్ యాప్ ఆర్ వాట్ ఎవర్ ఇట్ ఈస్, మనం ఏ పర్టికులర్ యాప్ ఓపెన్ చేసినా కూడా ఆ యాప్ దగ్గరే డేటాబేస్ హోర్డింగ్ అనేది జరుగుతూ ఉంటుంది. ఆ యాప్ దగ్గరే డేటాబేస్ హోర్డింగ్ అని జరుగుతుంది. బ్రౌజర్ ఓపెన్ చేస్తే కనిపించవచ్చు, లేకపోతే ఒక గ్యాలరీ ఓపెన్ చేస్తే కనిపించవచ్చు, లేదంటే ఒక వాట్ ఈస్ కాల్డ్ యాజ్ మైక్రోసాఫ్ట్ ఆఫీస్ కానీ, లేదంటే ఏదైనా సరే మనం ఏదైనా ఒక యాప్ ఓపెన్ చేస్తే నెట్వర్క్ కి సంబంధం లేకుండా ఏదైతే మనకి డేటా కాపీ కనపడుతుందో అది మనం ఆ అప్లికేషన్ దగ్గర హోర్డ్ చేసినట్టు. హోర్డింగ్ ఇస్ యు ఆర్ గోయింగ్ టు హోర్డింగ్ దట్ పర్టికులర్ కాపీ ఆఫ్ డేటా అట్ దట్ పర్టికులర్ అప్లికేషన్ ఇట్సెల్ఫ్. ఓకేనండి, వీ విల్ సీ హౌ దిస్ పర్టిక్యులర్ హోర్డింగ్ ఇస్ గోయింగ్ టు బి హ్యాపెనింగ్ ఇన్ డిఫరెంట్ ఆర్కిటెక్చర్స్ ఆఫ్ ద మొబైల్ కమ్యూనికేషన్. మొబైల్ కమ్యూనికేషన్ యొక్క డిఫరెంట్ ఆర్కిటెక్చర్స్ లో ఈ హోర్డింగ్ అనేది ఎలా జరుగుతుందో కొన్ని ఇక్కడ చూద్దాం. సో ఇక్కడ మనకి ఫస్ట్ ఒక టూ టైప్స్ ఆఫ్ ఆర్కిటెక్చర్స్ చూపిస్తున్నారు. ఒకటి మొబైల్ డివైస్ ఐపి డైరెక్ట్ గా డేటాబేస్ నుంచి డేటా ఎలా తీసుకుంటుంది. ఇంకొక ఆర్కిటెక్చర్ మనకి ఇక్కడ ఏం చూపిస్తున్నారు అని అంటే హౌ ఇట్ ఈస్ గోయింగ్ టు బి యూజింగ్ సమ్ డేటాబేసెస్ కాల్డ్ యాజ్ ఐబిఎం డిబి టు ఎవ్రీ ప్లేస్. ఏం డేటాబేస్ అండి? ఐబిఎం డిబి టు ఎవ్రీ ప్లేస్ అనే డేటాబేస్ యూజ్ చేసుకుని దేర్ యు ఆర్ గోయింగ్ టు యాక్సెస్ ద వాట్ యువర్ డేటా యువర్ డివైస్ ఇస్ బీన్ రిక్వైరింగ్. మనకు కావాల్సిన డేటాను మనం ఈ డేటాబేస్ నుంచి రిట్రీవ్ చేసుకుంటున్నాం. ఇక్కడ మనకి టూ ఆర్కిటెక్చర్స్ ని చూపిస్తున్నారు. వి విల్ సీ హౌ దే ఆర్ బీన్ లుకింగ్. సో దిస్ ఇస్ ద డేటాబేస్ హోర్డింగ్ ప్రొసీజర్ ఫర్ ద టూ టైప్స్ ఆఫ్ ఆర్కిటెక్చర్ షోన్ హియర్. టూ టైప్స్ ఆఫ్ ఆర్కిటెక్చర్ మనకి ఇక్కడ చూపించారు. ఒకటి ఏమన్నారు, API at mobile device, that is application programming interface at mobile device, sending queries and retrieving data from the local database. సో మొబైల్ యొక్క లోకల్ డేటాబేస్ నుంచి డైరెక్ట్ గా మనం డేటాని రిట్రీవ్ చేసుకుంటున్నాము. మొబైల్ డేటాబేస్ అంటే ఏంటి? ఆ పర్టికులర్ అప్లికేషన్ యొక్క డేటాబేస్. సో ప్రతి అప్లికేషన్ కి కూడా ఇక్కడ మనకు ఒక డేటాబేస్ ఉంటుంది అనేది యూ హావ్ టు నోట్ హియర్.
సో మొబైల్ డేటాబేస్ మొబైల్ డేటాబేస్ అని ఇన్ కామన్ యు ఆర్ బీన్ సెల్లింగ్. సో మొబైల్ డేటాబేస్ అని మనం కామన్ గా చెప్పుకుంటున్నాము, బట్ యాక్చువల్లీ జరిగేది ఏంటి అని అంటే ఇక్కడ వాళ్ళు చెప్తున్నది ఏంటి అంటే, దిస్ పర్టికులర్ డేటాబేస్ హోల్డింగ్ ప్రొసీజర్ దట్ ఈస్ టెంపరీ హోల్డింగ్ ఆఫ్ ద డేటా, టెంపరీ సేవింగ్ ఆఫ్ ద కాపీ ఆఫ్ ద డేటా ఫర్ ఎవ్రీ అప్లికేషన్ విల్ బి డన్. దట్ ఈస్ ఎవ్రీ అప్లికేషన్ ఇస్ గోయింగ్ టు బి హోల్డింగ్ సమ్ డేటాబేస్ అండ్ దట్ పర్టికులర్ అప్లికేషన్ ఇస్ గోయింగ్ టు బి హోల్డెడ్ విత్ సర్టెన్ కాపీ ఆఫ్ డేటా caching some part of data whenever it is going to be disconnected with the network. Network lo lenappudu kuda prati application ki kuda oka database untundi, aa database meeda manam temporary ga oka data ni manamu hold chestamu. Okay, so aa case lo konni architectures ela untayi ananante, manam direct ga mobile nunche ante mobile yokka interface nunche manam open chesina app interface nunche direct ga aa database ni access cheskuni ఆ పర్టికులర్ స్టోర్ డేటా కాపీ ఏదైతే ఉందో దాన్ని దాన్ని యాక్సెస్ చేసుకోవచ్చు. ఇక్కడ మనం ఫస్ట్ ఆర్కిటెక్చర్ లో అదే చూస్తున్నాం. రైట్, సో వాట్ ఈస్ దిస్ ఆర్కిటెక్చర్? ఇట్ ఇస్ దిస్ ఇస్ ద మొబైల్ డివైస్, రైట్, అండ్ దిస్ ఇస్ ద డేటాబేస్ ఆఫ్ దట్ పర్టికులర్ అప్లికేషన్. దట్ ఈస్ వాట్ దే ఆర్ సేయింగ్, రైట్. దిస్ ఇస్ ద డేటాబేస్ ఆఫ్ ఎన్ అప్లికేషన్, right? Application database on a mobile device, not the complete database of the mobile. It is the application database. Okay, so what you are doing is mobile device database API. So what you are going to use here, J2ME or Brew, XML database or other database, and the cache databases from the remote server. Okay, so ikkada manam em jarugutundi, you are going to use the J2ME or the Brew or XML databases or the languages in order to retrieve the database or the data from the corresponding application database. So a type of operating systems lo manki type of architecture untundi ante Windows CE or Palm OS or the Symbian V6. E type of operating systems, so these type of operating systems are going to have an architecture like this. From the direct API of that particular application, you are going to retrieving the data from the corresponding application databases. Okay, ఇంకొక టైప్ ఆఫ్ ఆర్కిటెక్చర్ ఉంటుంది. ఏ టైప్ ఆఫ్ ఆర్కిటెక్చర్ అంటే, ఇందులో ఏం జరుగుతుంది అంటే, మొబైల్ డివైస్ ఏపీఐ నుంచే మనం యాక్సెస్ చేస్తాము. యూఆర్ గోయింగ్ టు యాక్సెసింగ్ ద డేటా ఫ్రమ్ ద మొబైల్ డివైస్ ఏపీఐ ఇట్ సెల్ఫ్, బట్ యూఆర్ గోయింగ్ టు యూజింగ్ అ పర్టికులర్ డివైస్ కాల్డ్ యాజ్ DB2@device. సో వాట్ ఇస్ దిస్? API at mobile device retrieving data from the database using DB2E. That is nothing but database to every place. Using this particular tool, you are going to accessing the data from the corresponding device database or the application database. Application database ay undachu, like the device database ay undachu. Dan nunchi manam data access cheyalante, you are going to using some other tool called as DB2 every place. Okay, so idi kuda ee type of versions ante Windows CE lo kani, Palm OS lo kani, Symbian kani, manam use chese background architecture ni batti, manam use chese tool ni batti, manaki different types of accessing procedures untai. Okati, without any intermediate tools you can access the data from the particular application database, or using any specific intermediate device you are going to access in the data on the పర్టికులర్ డివైస్. ఓకేనండి. సో మనము, నేను ఇప్పుడు చెప్పేది ఏంటంటే, మనం ఆఫ్లైన్ లో ఉన్నప్పుడు అప్లికేషన్ డేటాబేస్ కి ఏ విధంగా మనం యాక్సెస్ చేసుకుంటాం, మనకి ఎలా కనపడుతుంది అనేది ఇక్కడ చెప్తున్నారు. సో హౌ యు ఆర్ గోయింగ్ టు వ్యూయింగ్ దట్ పర్టికులర్ అప్లికేషన్ డేటా బై ద ప్రొసీజర్ ఆఫ్ ద డేటాబేస్ హోల్డింగ్. హోల్డింగ్ అంటే ఏం చెప్పాను ఇక్కడ, యు ఆర్ గోయింగ్ టు సేవింగ్ ద క్యాషీ కాపీ ఆఫ్ ద అప్లికేషన్ డేటా, క్యాషీ కాపీ ఆఫ్ ద అప్లికేషన్ డేటా ఆన్ టు ద పర్టికులర్ అప్లికేషన్ డేటాబేస్. అప్లికేషన్ ప్రతి దానికి కూడా ఒక డేటాబేస్ ఉంటుంది. ఆ స్టోరేజ్ లోకి మనము ఒక క్యాషిడ్ కాపీ అనేది పార్ట్ ఆఫ్ ద కాపీ ఆఫ్ ద డేటాని మనము ఆ దాంట్లో మనం స్టోర్ చేసుకుంటాం. ఈ స్టోర్ చేసే ప్రొసీజర్ ని మనం హోల్డింగ్ అని అంటాం. ఈ హోల్డింగ్ ప్రొసీజర్ మనకి ఎందుకు ఉపయోగపడుతుంది అని అంటే, ఇఫ్ ద డివైస్ ఇస్ నాట్ బీన్ కనెక్టెడ్ టు ద మొబైల్ నెట్ ఆర్ ఇంటర్నెట్ కి మనం కనెక్ట్ అయ్యి లేకపోయినా, టెంపరీ కాపీ ఏదైతే మనం సేవ్ చేసుకున్నామో డేటాబేస్ లో, దాన్ని మనం యాక్సెస్ చేసుకోవటానికి దిస్ హోల్డింగ్ ప్రొసీజర్ విల్ బి హెల్ప్ఫుల్ ఫర్ అస్. ఇక్కడ మనకి చూపించిన ఆర్కిటెక్చర్స్ లో డిఫరెంట్ కేటగిరీస్ ఉన్నాయి. అలా యాక్సెస్ చేసుకోవడానికి డైరెక్ట్ గా యాక్సెస్ చేసుకునే ప్రొసీజర్ ఒకటి లేదు.
we can also use some intermediate tool in order to access that particular temporary data of the particular application. Okay, and these two architectures are specially pertaining with the tier 1 architecture. Tier 1 architecture lo aithe maniki accessing ee vidhanga untundi. Okay nandi, so we'll move with the next one. So ikkada em chepparu ante both the architectures are belonging to the first tier architecture. I already chepparu tier 1 architecture. So ikkada manam em chestunnamu ante specific ga internet ki manam connect avvilemu kabatti avanni emi synchronize avvu ఏ పర్టిక్యులర్ అకౌంట్ కి గానీ అప్డేట్స్ కానీ ఏం సింక్రోనైజ్ అవ్వవు, బట్ దే ఆర్ గోయింగ్ టు స్టోర్ ఆన్ ద డివైస్ ఇట్సెల్ఫ్. సో ఇక్కడ మనం ఏం చేస్తున్నాము, ఇంకొక ఆర్కిటెక్చర్ లో మనకి ఏముంది, ఐబిఎం డిబి2, ఐబిఎం వర్షన్ యొక్క డేటాబేస్ టూ ఎవ్రీ ప్లేస్ అనే టూల్ ఉంది. ఇది ఏంటి అంటే ఒక రిలేషనల్ డేటాబేస్ ఇంజన్. దిస్ ఇస్ నథింగ్ బట్ అ రిలేషనల్ డేటాబేస్ ఇంజన్ విచ్ ఇస్ గోయింగ్ టు డిసైడింగ్ ఆన్ ద డివైస్. డివైస్ మీదే ఉంటుంది. ఏం చేస్తుంది, ఇట్ ఇస్ గోయింగ్ టు బి సపోర్టింగ్ ద J2ME. ఓకే, ఇట్ ఇస్ గోయింగ్ టు బి సపోర్టింగ్ ద J2ME అండ్ ఇట్ ఇస్ గోయింగ్ టు బి సింక్రనైజింగ్ with the DB2 databases at the synchronization application. Manam server ki connect ay unnapudu maatramu DB2 databases ki synchronize chestu untundi. Manam net ki connect avvanappudu maatram device meda edaithe manaki data store ay undo adi maatram manaki access chesukotaniki chances undi. Okati ilante tool use chesukoni access chesukodam, ledo ante tool lekundane direct ga access chesukodam. Tier 1 lo ne two types of categories unnayi manaki. Okay nandi, so inkoka category enti, సో ఇంకొక టైప్ ఆఫ్ కేటగిరీ చూస్తాం ఇక్కడ. ఏంటి అంటే డిస్ట్రిబ్యూటెడ్ డేటా క్యాషెస్ ఇన్ మొబైల్ డివైసెస్. ఇందాక మనం ఏమనుకున్నాము, క్యాషియర్డ్ డేటా ఇస్ గోయింగ్ టు బి స్టోర్డ్ ఆన్ ద డేటాబేస్ ఆఫ్ ద మొబైల్ అప్లికేషన్. అప్లికేషన్ యొక్క డేటాబేస్ లోనే మనం ఆ క్యాషియర్డ్ డేటాని స్టోర్ చేస్తున్నాము. ఆ స్టోర్ చేసే ప్రొసీజర్, స్టోర్ చేసుకున్న తర్వాత మళ్ళీ మనం యూజ్ చేసుకునే ప్రొసీజర్ ని హోర్డింగ్ అంటున్నాం. ఇక్కడ అట్లా కాకుండా అంటే ఓన్లీ ఫర్ నాట్ ఓన్లీ పర్టైనింగ్ టు అ సింగిల్ డేటాబేస్ ఆర్ అ సింగిల్ మొబైల్, ఒక మొబైల్ కి సంబంధించిందని కాకుండా మొబైల్ కి మాత్రమే పర్టైనింగ్ కాపీ కాకుండా ఇక్కడ మనకి ఏం జరుగుతుందంటే డిస్ట్రిబ్యూటెడ్ డేటా క్యాషెస్ ఇన్ మొబైల్ డివైసెస్. మొబైల్ డివైసెస్ లో కూడా డిస్ట్రిబ్యూటెడ్ క్యాషెస్ ఉంటాయంట. నెక్స్ట్ ఇంకొకటి ఏంటి, సిమిలర్ ఆర్కిటెక్చర్ ఫర్ డిస్ట్రిబ్యూటెడ్ క్యాషెస్ మెమరీ ఇన్ మల్టీ ప్రాసెస్ సిస్టమ్. ఇది దేన్ని మనకు రిజెంబుల్ చేస్తుంది అని అంటే, మీరు ఆర్కిటెక్చర్స్ చదువుకున్నప్పుడు అంటే ఆపరేటింగ్ సిస్టమ్ లో కానీ సిఓలో కానీ ఐ మీన్ కంప్యూటర్ ఆర్గనైజేషన్ లో కానీ వైల్ యూ ఆర్ లెర్నింగ్ అబౌట్ ద ఆర్కిటెక్చర్స్ మల్టీ ప్రాసెసర్స్ గురించి మీరు చదువుకుని ఉంటారు. హౌ ద మల్టీ ప్రాసెసర్స్ ఆర్ గోయింగ్ టు బి యాక్సెసింగ్ సింగిల్ షేర్డ్ మెమరీ. ఒక షేర్డ్ మెమరీని మల్టీ ప్రాసెసర్స్ ఎన్వైర్మెంట్ లో, కంప్యూటింగ్ ఎన్వైర్మెంట్ లో హౌ అ షేర్డ్ మెమరీ విల్ బి గెట్ షేర్డ్ బై ఆల్ ద ప్రాసెసర్స్. ఎందుకు అంటే ఇన్ సమ్ ఎన్వైర్మెంట్స్ సమ్ ప్రాసెస్ ఆర్ గోయింగ్ టు బి హావింగ్ అ పర్టిక్యులర్ స్పెసిఫిక్ మెమరీ. మల్టీ ప్రాసెసింగ్ ఎన్వైర్మెంట్ లో కూడా మనకి డిఫరెంట్ కేటగిరీస్ ఉంటాయండి. మల్టీ ప్రాసెసర్స్ ఆర్ గోయింగ్ టు బి హెల్డ్ విత్ సర్టెన్ మెమరీ విత్ దెమ్. ఓకే, దే ఆర్ గోయింగ్ టు బి ఇండివిజువల్ యాక్సెసింగ్ దెమ్సెల్స్. That is the one category. Next one is their memory is not pertaining to their board. All are going to be sharing a common memory. Any process ki kalipa ka common memory untundi. Adaka type of architecture. Ala kaakunda prati processor ki oka particular memory allocate chestamu. Adaka type of architecture. Those two types of architectures are available in the multiprocessing environment. సో అలాంటి ఎన్వైర్మెంట్ లో మనం చెప్పుకునే ఎన్వైర్మెంట్, ఇప్పుడు ఇక్కడ మనం చెప్పుకోవాల్సింది ఏంటంటే, ఇప్పుడు టూ కేటగిరీస్ చెప్పాను. ఏంటి, ఒకటి the memory that is being held with the processor individually in a multiprocessing environment, that is one of the architecture. Inkokati enti anante a common memory will be there shared among all the processors. So ippudu manamu common memory shareable among the all the processors ane architecture gurinchi cheppukuntunnam. Enduku ante as the memory is shareable among multiple processors, as the memory is shareable among multiple processors, there will not be any buffering or there will not be any temporary storage lied with the corresponding processors. Processors tho edana temporary ga store chesukodani gaani temporary ga hold cheyadani gaani maniki chance ledu. So alanta appudu manam em chesamo ante, because of that particular shareable memory architecture, cache memory ni manam prati processor tonu built in chesam. Cache memory ni prati processor tonu built in chesam. So that this particular cache memory is going to be holding frequently accessing data or temporary accessing information is going to be stored on that particular cache memory. That is what they are been showing here. So processor 1 undi, okay,
Right. And processor J only. Likewise, there are many number of processors in between. All these are going to be working under multi-processing environment. Okay, manaki oka processor kaadu number of processors unna, prati processor ki kuda manaki will be having an operating system. And they are going to be provided with a common memory. How they are being, sorry. So this is the shared memory among all the multiprocessors, right? This is the main memory that could be shared among all the main processes. And how they have been sharing is, this is the shared memory bus. So this, using this particular bus itself, all are going to be sharing the memory. So as this is the architecture where they are not having any specific memory with them, ikkada process ki emi separate ga memory ledu, common ga memory share chestunnaru kabatti temporary data store chesukodani gaani, temporary values store chesukodani gaani ikkada chance ledu. So dan kosam manam em chesamante, in order to do that, we have been arranged certain cache memories with each and every processor to store the temporary data and to have a frequent access of the reused data. So pratisari manam frequent ga use chestuna data ni gaani lekapothe temporary ga use chestuna data ni gaani ekkada pettukuntamo ante cache lo pettukuntam. That cache memory is completely binded with the corresponding processor. Aa processor tho pate kachithanga cache untund anamata, only for that particular purpose, that is provided for the corresponding processor. Multi processing environment lo ela aithe manam ikkada distributed cache memory architecture use chestunnamo, distributed cache memory use chestunnamo, and that can be accessible ante adi specific ga okka particular processor ki maatrame untundi, whereas memory maatram shareable untundi kabatti same ikkada kuda em jarugutundi ante manam mobile environment lo kuda ikkada em chestamo ante application server will be there or enterprise server belonging to a particular company or organization, and the mobile devices are going to be accessing, which are from again 1 to J. There are multiple number of mobiles in between. All are being connected to this particular enterprise server or a common server from where you are going to accessing the data. For example, one under Google ki connect ay untam ankonde, Google is nothing but a common server for all of us. Okay, Google is nothing but a common server for all of us. So one under access chestunnam, manam ekkada unnamo, manam individual ga unnamo, manaku own mana cache undi kabatti manamu tier 1 lo unnattu. Whereas we are being accessing with the type 2 and type 3 type of servers. Type 2 and type 3. Type 2 or type 3 is nothing but they are presenting in the shareable environment. Shareable environment lo unnaru. So ippudu ikkada enti cache data read from server databases. So ekkadaithe manaki information common ga shareable undo, ante mobile devices nunchi manam eppudaithe common server nunchi information teeskuntu untamo, mobile device nunchi common server nunchi information access chestunnamo, then you are going to provide a certain cache on your mobile device for your private access whenever you are not connected with the network ki gaane, server ki gaane manam connect ayyalenappudu manaku kavalsina frequently accessed data gaani, private copies gaani, temporary copies gaani manam ekkada store chestuntamo ante cache data meeda store chestuntamo. So all these caches are going to be distributed, all these caches are going to be distributed among the server itself. Only server ki connect ayye untayandi, all these caches are going to be connected to the server, even though they have been provided private for the mobile device ki private aina kuda avanni kuda malli server ki connect ayye untayi. So this is another type of architectures where you can maintain the private data to access over the mobile devices even when you are not connected to the internet. Internet connect ayi lekapoyina kuda manam mana temporary data ni private copies ki access cheyataniki use chese two types of architectures. Okati normal IPI use chesukuni device lo present ayi unna database ni store cheyadam, leda specific device database oka tool use chesukuni like DB2E మనము ఆ డేటాబేస్ లో ఉన్న డేటాని హోస్ట్ చేసిన డేటాని యాక్సెస్ చేసుకోవచ్చు. రెండు డిస్ట్రిబ్యూటెడ్ క్యాషెస్ లో ఎక్కడైతే మనం టెంపరరీగా డేటాని స్టోర్ చేసుకున్నామో, ఫర్ ఎ కామన్ మెమరీ షేరబుల్ అమంగ్ ద ఆల్ ద కమ్యూనికేటింగ్ డివైసెస్, దేర్ ఫ్రమ్ యు ఆర్ గోయింగ్ టు స్టోరింగ్ అవర్ డేటా ఇన్ ద క్యాష్ సర్వర్స్. క్యాష్ డేటాబేసెస్ లో మన డేటాని షేరబుల్ ఫామ్ లో డేటాని స్టోర్ చేసుకుంటాం. ఓకేనండి, రైట్. ఎక్కడైతే మనము ఈ టూ టైర్ ఆర్కిటెక్చర్ లో అంటే మల్టీ టైర్ డేటాబేసెస్ ఆర్ మల్టీ టైర్ టూ టైర్ డేటాబేసెస్ కానీ మల్టీ టైర్ డేటాబేసెస్ అని అంటే ఇప్పుడు దాకా మనం చెప్పుకున్న ఆర్కిటెక్చర్ ఇక్కడ ఏంటి అని అంటే,
రిమోట్ సర్వర్స్, మన డేటాబేసెస్ అన్ని కూడా రిమోట్ సర్వర్స్ లో ఉంటాయి. ఆ డేటాబేసెస్ ని మనం ఇక్కడ క్లయింట్ దగ్గర మనం క్యాష్ చేసుకుంటాం. మన డేటాబేసెస్ అన్ని ఎక్కడ ఉంటాయి అక్కడ, దేర్ యు ఆర్ నాట్ గోయింగ్ టు డిసైడింగ్ ఆన్ యువర్ డివైస్, మీ డివైస్ దగ్గర ఉండవు మీ డేటాబేసెస్. ఆ డేటాబేసెస్ అన్ని కూడా సర్వర్ లో స్టోర్ అయి ఉంటాయి. ఆ సర్వర్ నుంచి మనం కాపీ తెచ్చుకుని క్యాష్ పెట్టుకుంటాం ఆన్ ద క్లయింట్ టైర్స్. క్లయింట్ అంటే క్లయింట్ డివైస్ నథింగ్ బట్ ద మొబైల్ డివైస్, మొబైల్ డివైస్ దగ్గర క్యాష్ చేసుకుంటాం. సో ఈ టైప్ ఆఫ్ ఆర్కిటెక్చర్ మనం ఏమంటాము అంటే క్లయింట్ సర్వర్ కంప్యూటింగ్ ఆర్కిటెక్చర్ అంటాం. క్లయింట్ సర్వర్, సర్వర్ లో కామన్ గా అందరి క్యాషెస్, అందరి మెమరీ ఇన్ఫర్మేషన్ అందులో స్టోర్ అయి ఉంటుంది. దాన్ని మనము పార్ట్ ఆఫ్ ద డేటాని మన మొబైల్ డివైస్ మీద మనం క్యాష్ చేసుకుంటాం. ఓకే, దిస్ ఇస్ ఆల్సో పార్ట్ ఆఫ్ ద డేటాబేస్ హోల్డింగ్. పార్ట్ వన్ లో ఏం చేసాము అని అంటే డేటాబేస్ మనకి మొబైల్ డివైస్ మీదే రిసైడ్ అయి ఉంటుంది. ఒకటి మనం డైరెక్ట్ గా యాక్సెస్ చేసుకుంటాము మొబైల్ API నుంచి, లేదా ఒక DB2E అనే టూల్ ని యూజ్ చేసుకుని, ఇంటర్మీడియట్ రిలేషనల్ డేటాబేస్ యూజ్ చేసుకుని యాక్సెస్ చేసుకుంటాం. దట్ ఈస్ వన్ కేటగిరీ ఆఫ్ హోల్డింగ్ ప్రొసీజర్. ఇంకొక ప్రొసీజర్ ఏంటి అని అంటే అవర్ క్యాషీ విల్ నాట్ బి, ఆర్ అవర్ డేటాబేసెస్ ఆర్ నాట్ గోయింగ్ టు బి రిసైడింగ్ ఆన్ ద మొబైల్ డివైస్. క్లయింట్ డివైస్ మీద ఉండవు, సర్వర్ లోనే మనం మన డేటాబేస్ ని స్టోర్ చేసుకుంటాము. ఎప్పుడు కావాలంటే అప్పుడు మనం యాక్సెస్ చేసుకుంటాం. ఇఫ్ ఎట్ ఆల్ వీఆర్ బీన్ కనెక్టెడ్ విత్ ద మొబైల్ డేటా ఆర్ ఇంటర్నెట్, ఇంటర్నెట్ కనెక్ట్ అయ్యి లేకుండా మనం ఫ్రీక్వెంట్లీ యూజ్ చేసిన కాపీస్ ని మనం వాడుకోవాలి అని అంటే పార్ట్ ఆఫ్ ద డేటాబేస్ ని కాపీ చేసుకుని మన డివైస్ మీద ఉన్న క్యాషీలో స్టోర్ చేసుకుంటాము. ఈ టైప్ ఆఫ్ స్టోరేజ్ మనం ఏమంటాము అంటే క్లయింట్ సర్వర్ కంప్యూటర్ ఆర్కిటెక్చర్ అని అంటాం. ఓకేనండి, అయితే క్యాషీ అంటే ఏంటండి, ఏం జరుగుతుంది అని అంటే క్యాషీ ఈజ్ అ లిస్ట్ ఆఫ్ డేటాబేస్ ఆఫ్ ఐటమ్స్. కొన్ని ఐటమ్స్ ని, కొన్ని లిస్ట్ ని మాత్రమే మనము, కొన్ని రికార్డ్స్ ని డివైస్ మీద స్టోర్ చేయడాన్ని మనం క్యాషీ అంటాం. A list of database items or records on a device is called as the caching. Okay, and databases anni kuda, databases anni kuda application or enterprise tier meda store cheyabadtayi. Application meda gaani, enterprise tier meda gaani, ante common shareable device meda gaani store avutayi. So all those are going to be stored on a specific logic. మన డేటాబేస్ సర్వర్ లో మన డేటాను ఒక బిజినెస్ లాజిక్ యూజ్ చేసుకుని, లేదంటే డేటాబేస్ లాజిక్ యూజ్ చేసుకుని వాటి అన్నింటినీ మనము అరేంజ్ చేసి పెడతాం. ఎందుకు అని అంటే యూఆర్ నాట్ గోయింగ్ టు బి వాంటెడ్లీ రిట్రీవింగ్ ద డేటా యాజ్ యూ లైక్. మనకు కావాల్సిన విధంగా మన డేటాని స్టోర్ చేయటం, మనకు కావాల్సిన విధంగా డేటాని రిట్రీవ్ చేయడం కాకుండా ఏ సిస్టమాటిక్ ప్రొసీజర్ విల్ బి ఫాలోడ్ ఇన్ ఆర్డర్ టు స్టోర్ ద డేటా ఆన్ టు ద డేటాబేస్ అండ్ అట్ ద సేమ్ టైం టు రిట్రీవ్ ద డేటా బ్యాక్ ఫ్రమ్ ద డేటాబేస్. సో ఫర్ దాట్ వన్ మనం ఖచ్చితంగా కొన్ని టూల్స్ ఫాలో అవ్వడం, కొన్ని ప్రొసీజర్స్ లాజికల్ అరేంజ్మెంట్ ఫాలో అవ్వడం జరుగుతుంది. ఓకేనండి, సో ప్రతిసారి ద సర్వర్ ఇస్ గోయింగ్ టు బి ఫాలోయింగ్ ద అప్డేటెడ్ లోకల్ కాపీస్ అండ్ యూఆర్ గోయింగ్ టు బి అప్డేటెడ్ విత్ ద డేటా ఆన్ ద డివైస్. సో మన డివైస్ లోనే ఉంటే కంపల్సరీ సర్వర్ నుంచి మనం యాక్సెస్ చేస్తున్నప్పుడు సర్వర్ లో ఉన్న అప్డేట్స్ అన్ని మన డివైస్ లో ఉన్న డేటా రికార్డ్స్ తో అప్డేట్ అవుతూనే ఉంటాయి. ఓకేనండి, అండ్ ప్రతిసారి అంటే మనం ఎప్పుడైతే మనం నెట్ కి కనెక్ట్ అయ్యామో ఇమీడియట్ గా అవన్నీ కూడా అప్డేట్ అయిపోతూ ఉంటాయి. మనం మొబైల్ వాడుతున్న వాళ్ళకి మనకు అందరికీ తెలిసిందే ఆల్రెడీ సమ్ యాప్ అప్డేట్ అయ్యిందని, లేకపోతే కావాల్సిన ప్లగిన్స్ డౌన్లోడ్ అవుతున్నాయని చెప్తూ ఉంటుంది. ఎందుకు అంటే అంటిల్ అండ్ అన్లెస్ యూఆర్ నాట్ బీన్ కనెక్టెడ్ విత్ ద నెట్వర్క్ దోస్ ఆర్ నాట్ గోయింగ్ టు బి గెట్ అప్డేటెడ్. మీ లోకల్ కాపీస్ కి కావాల్సిన ఫెసిలిటీస్, మీ లోకల్ డేటాబేస్ కి కావాల్సిన ఎంటిటీస్, ఇన్ఫర్మేషన్, రికార్డ్ అన్ని ఓల్డ్ కాపీసే ఉంటాయి. ఎప్పుడైతే మీ నెట్వర్క్ కి కనెక్ట్ అయ్యారో, వెన్ ఆర్ యూఆర్ బీన్ కనెక్టెడ్ టు ద నెట్వర్క్, ఆల్ దోస్ అప్డేట్స్ దట్ ఆర్ రిక్వైర్డ్, ఆల్ దోస్ ప్లగిన్స్ ఆర్ ఆల్ ద రిక్వైర్మెంట్స్ విచ్ ఆర్ రిక్వైర్డ్ టు అప్డేట్ యువర్ డేటా ఇన్ ద క్యాషీ కాపీ, మీ డివైస్ యొక్క క్యాషీ కాపీలో ఏమైతే సేవ్ అయి ఉన్న డేటా అప్డేట్ చేయాలో దానికి కావాల్సినవి డౌన్లోడ్ చేసుకుని సర్వర్ నుండి అప్డేట్ చేసుకుని దానికి మళ్ళీ ఒక క్యాషీ కాపీని మీ డివైస్ దగ్గర స్టోర్ చేసుకుంటూ ఉంటుంది. దిస్ ఇస్ ఆల్ ఆర్ పార్ట్ ఆఫ్ ద హోల్డింగ్ ప్రొసీజర్. దిస్ ఇస్ ఆల్ పార్ట్ ఆఫ్ ద డేటాబేస్ హోల్డింగ్ ప్రొసీజర్ దట్ విల్ బి హెల్డింగ్ ఆన్ యువర్ మొబైల్ డివైస్. ప్రతిసారి మొబైల్ డివైస్ లో కామన్ గా జరిగే ప్రొసీజర్ ఏనండి ఇది, మనకి తెలియదు బట్ యూఆర్ అబౌట్ టు నో దిస్. సో ఇది జరిగితేనే మనము మన ఇన్ఫర్మేషన్ ని కానీ, మన యాప్స్ ని కానీ, మన యాప్ రిలేటెడ్ డేటాబేసెస్ ని కానీ ప్రతిసారి మనము ప్లేస్టోర్ లోంచి డౌన్లోడ్ చేసుకోవడం, ప్లేస్టోర్ లోంచి అప్డేట్ చేసుకోవడం, ప్రతిసారి మన ప్లగిన్స్ కావాల్సి ఏదైనా ఇన్స్టాల్ చేసుకోవటము అన్ని మనం చేసుకుంటూ ఉంటాం అనమాట. సో దిస్ ఇస్ నథింగ్ బట్ దిస్ విల్ బి హ్యాపెనింగ్ బికాస్ ఆఫ్ ద డేటాబేస్ హోల్డింగ్. సో యాప్ మన దాంట్లోకి ఎలా డౌన్లోడ్ అవుతుందండి, యాప్ రిలేటెడ్ డేటా ఎప్పుడు మనకు ఉంటుంది, మీరు యాప్ ఓపెన్ చేస్తే లోపల ఏదైనా డేటా క్లియర్ చేయాలనుకుంటే డేటా ఉంటుంది, మొబైల్ ఐ మీన్ యాప్ రిలేటెడ్ డేటా ఉంటుంది, యాప్ రిలేటెడ్ క్యాషీ డేటా కూడా ఉంటుంది. సో క్యాషీ డేటా మీరు రీడ్ చేసినంత మాత్రాన ఇట్ విల్ నాట్ బి హార్మ్ఫుల్ ఫర్ యూ.
వై బికాస్ టెంపరీ కాపీస్ ఏమైతే ఉన్నాయో అవి మాత్రమే పోతాయి. దెన్ మళ్ళీ మీరు వాడుకుంటున్నప్పుడల్లా టెంపరీ డేటా మళ్ళీ స్టోర్ అవుతూనే ఉంటుంది. మీరు ఎప్పుడన్నా మొబైల్ డేటా ఐ మీన్ మొబైల్ రిలేటెడ్ మెమరీని మీరు క్లియర్ చేసుకున్నప్పుడు ఆల్ దీస్ యూ కెన్ నోట్ ఇట్. నాకు తెలిసి మీకు అందరికీ ఇది ఆల్రెడీ ఐడియా ఉండే ఉంటుంది, ఎందుకంటే మొబైల్లో మెమరీ పెరిగిపోతున్నప్పుడల్లా మెమరీని క్లియర్ చేయాలనుకున్నప్పుడు అప్లికేషన్స్ రిలేటెడ్ డేటా అంతా కూడా మనం క్లియర్ చేసుకుంటూ ఉంటాం. అప్లికేషన్ రిలేటెడ్ డేటా ప్రతిదీ మనం క్లియర్ చేసుకోకపోయినా వీ విల్ బి క్లియరింగ్ అవర్ క్యాషీ ఇన్ఫర్మేషన్. క్యాషీని క్లియర్ చేస్తేనే మనకు చాలా వరకు వీ విల్ బి గెట్ ఫ్రీడమ్ విత్ ఆల్ ద ఎక్సెసివ్ మెమరీ ఆక్యుపేషన్ ఆఫ్ ఆల్ ద యాప్స్. యాప్స్ సంబంధించిన అన్ని ఎక్సెసివ్ మెమరీ రిలేటెడ్ వాట్ ఈస్ కాల్డ్ అస్ మెమరీ అంతా కూడా మనకి ఫ్రీ అయిపోతుంది. సో దట్ వీ విల్ బి అవైలబుల్ విత్ సమ్ మోర్ ఫ్రీ స్పేస్. ఓకే, సో ఇది ఆల్రెడీ మీకు తెలిసిందే, బట్ మీరు ఎందుకు జరుగుతుంది ఇలా జరుగుతుంది అనేది మీకు తెలియదు. మీరు యాప్ ఓపెన్ చేసి లోపలికి వెళ్ళి చూడండి, దాని మెమరీ స్టోరేజ్ యూ విల్ బి అబ్జర్వింగ్ దట్ యాప్ రిలేటెడ్ డేటా ఉంటుంది, అలాగే క్యాషీ డేటా ఉంటుంది. వీఆర్ టాకింగ్ అబౌట్ దిస్ పర్టికులర్ క్యాషీ డేటా. ఈ క్యాషీ డేటాలే ఎలా పెట్టుకుంటాము, మనం ఎలా కాపీ చేసుకుంటాము, స్టాటిక్ గా ఉండే ఆ క్యాషీ డేటా ఏంటి, అలాగే మళ్ళీ డైనమిక్ గా సర్వర్ నుంచి అప్డేట్ అయ్యే డేటా ఏంటి అనేది మనం చెప్పుకుంటున్నాము. అది ఎలా జరుగుతుంది, ప్రతిసారి మనం డిలీట్ చేస్తూ ఉంటాం విత్ ఇన్ ద సెకండ్ ఇట్ ఈస్ గోయింగ్ టు బి ఆక్యుపైంగ్, మళ్ళీ ఆ క్యాషీ డేటా మళ్ళీ వచ్చిస్తూనే ఉంటుంది. సో ఎలా జరుగుతుంది అంటే బికాస్ ఆఫ్ దిస్ హోల్డింగ్ ప్రొసీజర్ మనము సర్వర్ నుంచి ఒక కాపీ తీసుకుని మనం డివైస్ లో పెట్టుకుంటూ ఉంటాం. సర్వర్ నుంచి తెచ్చుకోవచ్చు, లేదంటే నార్మల్ మన ఎగ్జిస్టింగ్ డేటాబేస్ నుంచి కూడా ప్రతిసారి మనము దాన్ని రిఫ్రెష్ చేసుకుంటూ ఉంటాం. ఓకేనండి. అండ్ మన ఇందులో మనకి టూ టైప్స్ ఆఫ్ ఆర్కిటెక్చర్స్ ఉన్నాయి, ఫస్ట్ టైర్ ఆర్కిటెక్చర్, సెకండ్ టైర్ ఆర్కిటెక్చర్. ఫస్ట్ టైర్ ఆర్కిటెక్చర్ లో మన డివైస్ లోనే డేటాబేస్ ఉంటుంది, సెకండ్ టైర్ ఆర్కిటెక్చర్ లో క్లయింట్ సర్వర్ కంప్యూటింగ్ ఆర్కిటెక్చర్ అంటాము. కామన్ షేరబుల్ సర్వర్ దగ్గర మన డేటాబేస్ ఉంటే దాని నుంచి మనం కాపీ తెచ్చుకుని క్యాషీ చేసుకుంటూ ఉంటాం. ఓకే, సో ఇక్కడ ఏం జరుగుతుంది అని అంటే వాట్ ఇస్ కాల్డ్ యాజ్ ప్రతిసారి టైప్ టూ లో టైప్ త్రీ లో సర్వర్ రిట్రీవింగ్, సర్వర్ ప్రతిసారి ఇన్ఫర్మేషన్ రిట్రీవ్ చేసి మళ్ళీ మనకి పర్టికులర్ మొబైల్ డేటాబేస్ డివైస్ యొక్క డేటాబేస్ ఏదైతే ఉందో అందులో ఇన్ఫర్మేషన్ పెడుతూ ఉండాలి ఫర్ టైర్ టూ ఆర్ టైర్ త్రీ. టైర్ వన్ లో ఏమవుతుంది అని అంటే దెర్ ఇస్ నో నీడ్ ఆఫ్ వాట్ ఇస్ కాల్డ్ అస్ ప్రతిసారి మన సర్వర్ నుంచి కాపీ చేసుకుని పెట్టుకోవాల్సిన అవసరం ఉండదు, మన డేటాబేస్ మన డివైస్ మీదే ఉంటుంది కాబట్టి వీ కెన్ యాక్సెస్ ఈజీలీ. సో అట్లా కాకుండా టైర్ టూ టైర్ త్రీ దగ్గరికి వెళ్ళేటప్పటికి ఏమవుతుంది అంటే కామన్లీ షేరబుల్ సర్వర్ నుంచి మనం కంపల్సరీ డేటాను రిట్రీవ్ చేసుకుని స్పెసిఫిక్ లాజిక్ లో ఎక్కడైతే మనం రిట్రీవ్ చేసుకున్నామో అదే లాజిక్ తో మన ఓన్ మొబైల్ డేటాబేస్ మీద డేటాని స్టోర్ చేసుకుంటూ ఉండాలి. ఓకేనండి. నెక్స్ట్ అయితే ఈ హోల్డింగ్ వల్ల అడ్వాంటేజ్ ఏంటి, వాట్ ఆర్ ఆల్ ది అడ్వాంటేజెస్ విత్ దిస్ డేటాబేస్ హోల్డింగ్ ఇస్ లేటెన్సీ ఉండదు. ఎందుకు అంటే సమ్ ఆఫ్ ద కాపీస్ విచ్ వి రిక్వైర్ ఫ్రీక్వెంట్లీ ఆర్ బీన్ రిసైడింగ్ ఎట్ అవర్ డివైస్ ఇట్సెల్ఫ్. నెట్ తో కనెక్షన్ లేదు, నెట్ నుంచి వెళ్ళి సర్వర్ కి కనెక్ట్ అయ్యి సర్వర్ నుంచి మళ్ళీ మనం డేటా తెచ్చుకోవాల్సిన అవసరం లేదు. ఇవంతా అంటే యాక్సెసింగ్ కి, బ్రౌజర్ ఓపెనింగ్ కి, మళ్ళీ సర్వర్ కనెక్షన్ కి, సర్వర్ నుంచి రిట్రీవల్ కి, ఇదంతా మనం పడాల్సిన అవసరం లేదు. ఎందుకంటే ఆల్రెడీ కాపీ మన మొబైల్ డివైస్ మీదే ఉంది కాబట్టి మనము ఆ యాక్సెసింగ్ లేటెన్సీ ఏదైతే ఉందో, డిలే ఏదైతే ఉందో, టైమ్ ఆఫ్ పీరియడ్ ఆఫ్ యాక్సెసింగ్ ద డేటా ఇస్ గోయింగ్ టు బి రెడ్యూస్డ్, అసలు ఉండదు మనకి. ఎందుకంటే టెంపరీ కాపీ ఆల్రెడీ మన డివైస్ దగ్గర ఉంది కాబట్టి మనం ఆర్ బీన్ డైరెక్ట్లీ యాక్సెసింగ్. ఓకే, సో ప్రతిసారి డివైస్ డిస్ట్రిబ్యూటెడ్ సర్వర్స్ లో లేదంటే నెట్ కి కనెక్ట్ అయినప్పుడు కంపల్సరీ అప్డేట్ అయిపోతుంది కాబట్టి ఆ డేటా ఆటోమేటిక్ గా మన డివైస్ కి హోల్డ్ అయిపోతుంది, డివైస్ కి హోల్డ్ అయిపోతుంది. ప్లీజ్ రిమెంబర్ ద వర్డ్ హోల్డింగ్. ఓకేనా. నెక్స్ట్ వన్ ఇస్ డిసడ్వాంటేజ్. డిసడ్వాంటేజ్ ఏంటి అంటే వీ కెనాట్ ఎన్ష్యూర్ దాట్ ఎవ్రీ టైమ్ ద క్యాషీర్ డేటా ఆర్ ద హోల్డెడ్ డేటా is being consistent with all the updates on the server. Server database lo em em ayithe anni update ayinayo anni mana cache data lo update avutayani manam anukolemu. Anni mana cache data lo or hoarded database lo update avutayanedi there is no guarantee. Okokasari manam anukuntam okay updated data ne manam mail nunchi download chestunnamu ledante refresh chesam kabatti already data save ayipoyi untundi ani cheppi, but you are only be available with old copy which is not been modified. Malli manam ok sari open chesi chuste manaku telustundi enti, ayyo manam saved copy manam pettukoledu, that is not updated one, it's the old data itself. So appudu akkade em jarutund anamata, the hoarded data or the cached data on our device database is not updated properly with the data on the servers. Server meeda unna database tho proper updation mana database హోల్డ్ చేయలేదన్నమాట. అంటే ఏంటి, కన్ఫామ్ గా మనకి స్పెసిఫిక్ గా సర్వర్ నుంచి ప్రతిసారి కూడా ఈ డేటాబేస్ హోల్డ్ చేస్తుంది అనేది గ్యారంటీ ఇవ్వలేదు. దట్ ఈస్ ద డిసడ్వాంటేజ్ ఆఫ్ ద డేటాబేస్ హోల్డింగ్ అండి. ఓకేనండి. సో దిస్ ఇస్ ద వన్ ఆఫ్ ద ప్రొసీజర్ దట్ వీ కామన్లీ డూ ఆర్ కామన్లీ హ్యాపెన్
with the mobile devices. Mobile devices is the common ga jarigeyide manaki teliyadu. That is the common people who are been using normal the mobile application doesn't know about this database hoarding. Em jarigithe mana mobile data lo mana previous copy chudagalugutunnamu ledante aa copy already update avutundi prathi sari manaki updating ela chupistundi అప్డేట్ ఎలా అయిపోతుంది ఓల్డ్ యాప్ ని మళ్ళీ మనం కొత్త యాప్ గా దాన్ని ఎలా ఎన్హాన్స్ చేస్తున్నాము జస్ట్ ప్లే స్టోర్ లోకి వెళ్ళి దాన్ని మళ్ళీ అప్డేట్ చేసుకుంటే ఎలా అప్డేట్ అయిపోతుంది హౌ ఇట్ ఇస్ బీన్ గెట్టింగ్ ద న్యూ వెర్షన్ వెర్షన్ లోకి ఎలా వెళ్తుంది అని అంటే క్యాషియర్ డేటాలో ఉన్న దాన్ని మన డిస్ట్రిబ్యూటెడ్ సర్వర్ లో ఉన్న నుంచి తెచ్చుకుని అప్డేట్ చేసుకుంటున్నాం ఆ క్యాషియర్ డేటా అనేది ఎక్కడ జరుగుతుంది ఎలా జరుగుతుంది అంటే బికాస్ ఆఫ్ దిస్ డేటాబేస్ హోర్డింగ్ సో మన మొబైల్స్ లో జరిగేది అది ప్రతి యాప్ ని మనం ఎలాగా అప్డేట్ చేసుకుంటున్నాము ఇన్స్టాలేషన్ ఎలా చేసుకుంటాము అన్ఇన్స్టాలేషన్ ఎలా చేస్తాము మెమరీని ఎలా క్లియర్ చేస్తాము డేటా ఎలా క్యాషీ అవుతుంది మొబైల్ డేటా యాప్ రిలేటెడ్ డేటా ఎలాగా స్టోర్ అవుతుంది క్యాషీ డేటా ఎలా స్టోర్ అవుతుంది దాన్ని మనం ఎలాగా రిమూవ్ చేస్తాం మళ్ళీ అది ఎలాగ అప్డేట్ అవుతుంటుంది ఆల్ దీస్ బికాస్ ఆఫ్ ద డేటాబేస్ హోల్డింగ్ ఓకేనా సో దీంట్లో టూ ఆర్కిటెక్చర్స్ ఉన్నాయి ఆల్రెడీ దీని గురించి చెప్పుకున్నాం టైర్ వన్ ఆర్కిటెక్చర్ ఉంటే టైర్ టూ ఆర్కిటెక్చర్ టైర్ వన్ ఆర్కిటెక్చర్ లో అయితే మన మొబైల్ డేటాబేస్ మన మొబైల్ లోనే ఉంటుంది టైర్ టూ ఆర్కిటెక్చర్ లో అయితే మన మొబైల్ డేటాబేస్ మన దగ్గర కాకుండా సర్వర్ లో ఉంటుంది సర్వర్ నుంచి మనం డేటా తెచ్చుకుని కాపీ పెట్టుకుంటూ ఉంటాం సో దీని వల్ల అడ్వాంటేజ్ అంటే ఏంటి అంటే ఒకటి మన దగ్గరే ఒక కాపీ ఉంటుంది కాబట్టి యాక్సెసింగ్ లేటెన్సీ ఆర్ డిలే అనేది తగ్గుతుంది ఓకే అండ్ ప్రతిసారి మనకి డేటా డిస్ట్రిబ్యూటెడ్ సర్వర్కి వెళ్ళినప్పుడు మన డేటా హోల్డ్ అయిపోతుంది అని మనం అనుకుంటున్నాం బట్ డిసడ్వాంటేజ్ ఏంటంటే ఆ అప్డేట్ అయ్యే ఇన్ఫర్మేషన్ కన్ఫర్మ్ గా అవుతుందా లేదా అనేది దెర్ ఇస్ నో గ్యారంటీ ఓకే దట్ ఈస్ ఇన్కన్సిస్టెన్సీ ప్రతిసారి అలా జరుగుతుంది అనేది మనం చెప్పలేము కన్సిస్టెంట్ ఈజ్ నథింగ్ బట్ ప్రతిసారి యూనిఫామ్ గా మనకు అప్డేట్ అయిపోతుంది ఇన్కన్సిస్టెన్సీ ఈజ్ నథింగ్ దెర్ ఇస్ నో గ్యారంటీ దట్ వెదర్ అవర్ డేటా ప్రెజెంట్ ఇన్ అవర్ మొబైల్ క్యాషీ maybe get updated with the server updation ledaithe unnado adantha manaki ikkada update avutundi manam cheppalemu okay so data caching process caching ela chestu untamo asal data ela cache jarugutu untundi elaga manamu information ni store chesukogalamu enni rakaluga manam information ni store chesukuntu untamo idantha manamu next class lo cheptam okay so time is up so I'm leaving here అండ్ ఆల్రెడీ మీకు నేను చెప్పాను అసైన్మెంట్స్ గురించి సబ్మిట్ చేయమని చెప్పి ఓన్లీ ఒక 3 మెంబర్స్ అప్డేట్ చేశారు ఇంకో 2 మెంబర్స్ వాళ్ళ ప్రాబ్లమ్స్ నాకు చెప్పారు సో వాళ్ళు మళ్ళీ నాకు అప్డేట్ చేస్తానని అన్నారు ఐ థింక్ టుడే ఆర్ టుమారో ఐఎమ్ గోయింగ్ టు గెట్ దట్ పర్టికులర్ థింగ్ అండ్ రిమైనింగ్ మిగతా వాళ్ళు ఏం చేస్తారో నాకైతే తెలియదండి అండ్ ఇట్స్ ద వన్ విచ్ ఇస్ గోయింగ్ టు బి అసెస్డ్ ఫర్ ద యూనివర్సిటీ మార్క్స్ యూనివర్సిటీ అసైన్మెంట్ మార్క్స్ కోసం మీ అసైన్మెంట్ మేము మిమ్మల్ని సబ్మిట్ చేయమంటున్నాము అదే మీకు హార్డ్ కాపీ కూడా తెచ్చుకోమని చెప్తున్నాము ఫస్ట్ ఇంటర్నల్కి వచ్చినప్పుడు మిమ్మల్ని ఎప్పుడైతే రమ్మంటారో అప్పుడు ఓకేనండి అండ్ ఐఎమ్ ఆల్రెడీ ఐఎమ్ ఆల్సో రిక్వెస్టింగ్ యూ ఆల్ టు ఇన్స్టాల్ ద సాఫ్ట్వేర్ రిక్వైర్డ్ ఫర్ యువర్ ల్యాబ్ కి సంబంధించిన సాఫ్ట్వేర్ని మీరు ఇన్స్టాల్ చేసుకుని మీకు చెప్పిన ప్రోగ్రామ్స్ మీరు ప్రాక్టీస్ చేయండి సో వచ్చిన తర్వాత ఒకసారి ల్యాబ్ సర్కిల్స్ అని ఇంప్లిమెంట్ చేసి విత్ ఇన్ అ వీక్ ఆర్ 10 డేస్ మిమ్మల్ని మీరు ఎగ్జామ్ రాయమని అంటే ఇట్ విల్ బి హారబుల్ ఫర్ యూ కాబట్టి ఆల్రెడీ మీరు తీసుకుని ప్రాక్టీస్ చేసుకుని రెడీగా పెట్టుకుని ఉంటే ఇట్ విల్ బి యూజ్ఫుల్ ఫర్ యూ టు ప్రొడ్యూస్ ద రికార్డ్స్ హియర్ వన్స్ కమ్ ఇక్కడికి వచ్చిన తర్వాత ఈవెన్ ఒకసారి ల్యాబ్ జరిగినా అన్ని ఒకేసారి ప్రోగ్రామ్స్ చేసుకున్నా ప్రోగ్రామ్ చేయడానికి ఈజీగా ఉంటుంది మీకు ఆల్రెడీ నేను చెప్పాను ఇన్స్టాలేషన్స్ ఎగ్జిక్యూషన్స్ అన్ని మీకు ఒకసారి రన్ అయిపోతే వరుసగా ప్రోగ్రామ్స్ అన్ని మీరు రన్ చేసుకుంటూ వెళ్తారు కాబట్టి ఒకసారి మీరు ఇక్కడ రన్ చేసినా విత్ ఇన్ 1 వీక్ లో మీకు మొత్తం సైకిల్స్ అన్ని అయిపోతాయి కాబట్టి రికార్డ్ ప్రిపేర్ చేసేసుకోవడము లెటెక్స్ లో పెట్టుకోవడము అవుట్పుట్స్ తీసుకోవడము మళ్ళీ అది విత్ ఇన్ వీక్ ఆర్ 10 డేస్ లో ఒకవేళ ల్యాబ్ ఇంటర్నల్స్ అంటే మళ్ళీ రాయడము ఉంటుంది కాబట్టి సో ఇన్స్టాల్ అండ్ ప్రాక్టీస్ ద ప్రోగ్రామ్స్ అండ్ రెడీ టు రైట్ ద ఇంటర్నల్ ల్యాబ్ ఇంటర్నల్స్ అలాంగ్ విత్ యువర్ థియరీ ఫస్ట్ ఇంటర్నల్ వైల్ యూ కమ్ టు ద కాలేజ్ ఇన్ ద డిసెంబర్ లో వచ్చినప్పుడు మీరు ఇవన్నీ చేయాలి దృష్టిలో పెట్టుకోండి వచ్చేటప్పుడు మీ అసైన్మెంట్స్ హార్డ్ కాపీస్ మాత్రం తీసుకొచ్చి సబ్మిట్ చేయండి అండ్ అట్ ద సేమ్ టైం మీ కాలేజ్ ఫీజు కట్టమని చెప్పి మీ కౌన్సిలర్స్ ఆల్రెడీ అడుగుతూ ఉంటారు సో పే అకార్డింగ్లీ అకార్డింగ్ టు యువర్ పెండింగ్ డ్యూస్ ఓకే సో ఐ యామ్ లీవింగ్ నౌ